హాయ్ హలో నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు బెడ్షీట్స్ కలెక్షన్ అండి. ఇవన్నీ కింగ్ సైజ్ బెడ్షీట్స్, ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి. ఈ బెడ్షీట్స్ అన్నీ కూడా జైపూర్ కాటన్లో ఫ్యాబ్రిక్లోనే ఉంటాయి. చాలా స్మూత్గా ఉంటాయి. ఫుల్ వాషింగ్ మిషన్ వాష్ అనమాట. బబ్లింగ్ రాదు, మీకు ఫేడ్ అవ్వటం అట్లా కూడా ఏమి ఉండదు. చాలా బెస్ట్ క్వాలిటీ. మీ అందరికీ జైపూర్ కాటన్ డ్రెస్సెస్ తెలుసు ఇప్పటి వరకు. ఇక నుంచి బెడ్షీట్స్ కూడా చూడొచ్చు అనమాట. నిన్న చాలా మంది బుక్ చేసుకున్నారు. వాళ్ళందరికీ పెండింగ్స్ అయితే ఉన్నాయి బెడ్షీట్స్. సో అందుకని ఇప్పుడు మళ్ళీ బెడ్షీట్స్ వీడియో అయితే అప్లోడ్ చేస్తున్నాను. నిన్న పెండింగ్ ఉన్న వాళ్ళందరూ కూడా ఈ బెడ్షీట్స్ కావాల్సిన వాళ్ళు స్క్రీన్ షాట్ తీసి బుక్ చేసుకోండి. నిన్నటి అమౌంట్ ఉంది కదా, వాళ్ళంతా ఫస్ట్ బుక్ చేసుకోండి అబ్బా. ఇది వచ్చేటప్పటికి మనకి జైపూర్ కాటన్లో కింగ్ సైజ్ అండి, 93x108 అనమాట. మెజర్మెంట్ వచ్చేటప్పటికి 2 పిల్లో కవర్స్ విత్ జిప్ అయితే వస్తుంది. బోర్డర్స్ వచ్చేటప్పటికి ఇట్లా లైన్స్ లాగా అయితే వస్తుందండి. చాలా సూపర్గా ఉంటుంది. ఇవన్నీ డిజిటల్ డిజైన్స్ చూసుకోవచ్చు మీరు దగ్గరగా. ఇవన్నీ లీఫ్ డిజైన్స్, ఇవన్నీ డిజిటల్ డిజైన్స్. ఇది వచ్చేటప్పటికి మనకి పిల్లో కవర్ ఇదొకటి 2 పిల్లో కవర్స్ ఈ డిజైన్లో వస్తాయి. దీనికి జిప్ కూడా అయితే వస్తుంది. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి. దీంట్లో ఇంకొక కలర్ అయితే వస్తుంది, కాపర్ కలర్. ఈ కాపర్ కలర్ అయితే చాలా ఎక్సలెంట్ గా ఉంది. మెరూన్ కలర్ తో బ్లూ కలర్ తో లీవ్స్ వచ్చినాయి. నెక్స్ట్ దీంట్లో వచ్చేటప్పటికి మనకి లక్స్ గ్రీన్ కలర్ అండి. లక్స్ గ్రీన్ కలర్ కి పింక్ కలర్ కాంబినేషన్ లో అయితే వచ్చాయి. ఎక్సలెంట్ గా అయితే ఉన్నాయి కలర్స్ అయితే. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. ఓకే, నెక్స్ట్ కలెక్షన్ చూపిస్తాను. ఇది బెడ్షీట్స్ చూపించడం అంటే చాలా కష్టం అబ్బా. ఇది వచ్చేటప్పటికి కింగ్ సైజ్ కాదండి, ఇది ఓన్లీ 6x6 వాళ్ళు తీసుకోండి. కొంచెం చిన్నదిగా ఉంది, ఇదిగోండి ఈ లెంత్ బాగా చిన్నదిగా ఉంది. సో 6x6 వాళ్ళు అయితే తీసుకోండి. పిల్లో కవర్స్ ఇలా వస్తాయి, బిస్కెట్ కలర్ కాంబినేషన్. ఇట్లా 4 సైడ్స్ మనకి బోర్డర్ అయితే వస్తుంది. 6x6 వాళ్ళు అయితే తీసుకోండి. ఇది కింగ్ సైజ్ అయితే కాదు, ఓకేనా. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. నెక్స్ట్ వచ్చేటప్పటికి మళ్ళీ కింగ్ సైజ్ అయితే మళ్ళీ వచ్చింది. ఇది బేబీ పింక్, లావెండర్ పింక్ అండి. బేబీ పింక్ కూడా కాదు, లావెండర్ పింక్ కలర్ కాంబినేషన్. చాలా సూపర్గా ఉంటుంది. ఇది చూడొచ్చు, డిజైన్ కూడా ఎక్సలెంట్గా ఉంటుంది. ఇదంతా డిజిటల్ డిజైన్, కింద బార్డర్ వస్తుంది ఇలాగా. ఇదంతా కూడా ఇలా ఉంటుంది. లావెండర్ పింక్ కలర్ కాంబినేషన్. పిల్లో కవర్ వచ్చేటప్పటికి ఈ డిజైన్ 2 పిల్లోస్ వస్తాయండి ఇట్లాగా. ఇది మాత్రం ఒకే ఒక కలరు, ఒకే ఒకటి అయితే ఉందండి ఈ పీస్. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి. టోటల్గా లుక్ అయితే ఎలా ఉంటుంది. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. నెక్స్ట్ ఇది కింగ్ సైజ్ అండి. కింగ్ సైజ్లో మనకి ఇలా బార్డర్ అయితే వచ్చింది, బిస్కెట్ కలర్ కాంబినేషను. ఇక్కడ వచ్చేటప్పటికి మనకి మొత్తం ఇలాగా పిల్లో కవర్స్ ఇదొకటి 2 పిల్లో కవర్స్ అయితే వచ్చాయండి. డిజైన్ కూడా డిజిటల్ డిజైన్ అయితే వస్తుంది. 4 సైజ్ బోర్డర్ కూడా వస్తుందండి. ఇది కింగ్ సైజు అంటే 93x108 మెజర్మెంట్. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. ఓకే, టోటల్గా లుక్ అయితే ఎలా ఉంటుంది. ఓన్లీ 750 రూపీస్ మాత్రమేనండి జైపూర్ కాటన్లో. నెక్స్ట్ కలెక్షన్ వచ్చేటప్పటికి ఇది ఒక డిజిటల్ ఫ్లోరల్ డిజైన్స్, పిల్లో కవర్స్. ఇవి 2 పిల్లో కవర్స్ అనమాట. ఇది మొత్తం కూడా కింద బోర్డర్ వస్తుంది ఇలాగా. ఆల్ ఓవర్ డిజైన్ అయితే వస్తుంది. మొత్తం కూడా లక్స్ గ్రీన్, బిస్కెట్ కలర్ పైన లక్స్ గ్రీన్ కలర్ తో వస్తుంది. ఓన్లీ 750 రూపీస్. స్క్రీన్ షాట్ అయితే ఇలా తీసేసుకోండి. బాగుంది కదా, డిజైన్ చూడండి, దగ్గరికి చూపిస్తాను. లక్స్ గ్రీన్ కలర్ కాంబినేషన్ లో డిజిటల్ ఎంబోస్ డిజైన్స్. ఇవన్నీ కూడా చాలా ఎక్సలెంట్ గా అయితే ఉన్నాయి. ఓన్లీ 750, కింగ్ సైజ్ అండి. ఓన్లీ 750 రూపీస్, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. నెక్స్ట్ కలెక్షన్ వచ్చేటప్పటికి ఇది ఇక్కత్ స్టైల్లో వస్తుంది. జైపూర్ కాటన్ ఫ్యాబ్రిక్ అండి, ఇక్కత్ స్టైల్లో వస్తుంది. ఈ 2 వచ్చేటప్పటికి పిల్లో కవర్స్, ఇదొకటి పిల్లో కవర్స్. కింద బోర్డర్ కూడా వస్తుంది. ఈ బోర్డర్ అంటే 4 సైడ్స్ వస్తుంది. ఈ బోర్డర్ వచ్చేటప్పటికి ఇలా ఉంటుంది. ఒకసారి ఇలా చూపిస్తాను. ఓకే కదా, ఇది 4 సైడ్స్ బోర్డర్ కూడా వస్తుంది. డిజైన్ కూడా చాలా ఎక్సలెంట్గా ఉంది. ఇక్కత్ స్టైల్లో డిజైన్ అయితే వస్తుందండి మనకి. ఇలా ఉంటుంది. ఓన్లీ 750 రూపీస్, కింగ్ సైజ్ బెడ్షీట్ 750, ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. నెక్స్ట్ వచ్చేటప్పటికి చాలా హైలైట్ అండి. ఇది ఏనుగు పైన మహారాజు వస్తున్నట్టుగా డిజిటల్ డిజైన్. చాలా అంటే చాలా సూపర్గా అయితే ఉంది. క్రీమ్ కలర్ కాంబినేషను, ఎల్లో కలర్, రాయల్ బ్లూ, మెరూన్ కలర్లో ఏనుగు పైన ఇలా రాజు వస్తున్నట్టుగా, అంబారీ పైన రాజు వస్తున్నాడని ఏదో అంటారు సంథింగ్, మనకు కూడా ఎంత పర్టికులర్గా తెలీదు. ఇది వచ్చేటప్పటికి పిల్లో కవర్స్ అండి. 2 పిల్లో కవర్స్ వస్తాయి, సేమ్ డిజైన్.
జిప్ విత్ జిప్ అయితే వస్తాయి. అక్కడ పెడితే మళ్ళీ మధ్యలో డిజైన్ చూపించలేను. ఈ పిల్లో కవర్ పైన పెట్టు. పిల్లో కవర్స్ తీసేసే, ఇంకా డిజైన్ క్లారిటీగా అర్థమవుతుంది. అది పిల్లో కవర్స్ 2 చూపించా కదా. డిజైన్ ఇప్పుడు చూడొచ్చు మీరు. మధ్యలో ఒక డిజైను, ఒక బోర్డరు, మళ్ళీ 4 సైడ్స్ కూడా. ఓకే, పట్టింది కదా ఫోన్లో. ఇది ఫోన్లో పట్టిందా లేదా అని కూడా చూసుకోవాలబ్బా. ఇదిగోండి ఇలా మొత్తము, ఇంకా పట్ల. ఓకే, ఇది ఇలాగా ఫుల్ డిజైన్ అయితే ఇది. ఫుల్ డిజైన్ అయితే ఇదనమాట. ఇప్పుడు జూమ్ చేసి చూపిస్తాను, దగ్గరికి చూపిస్తాను. జూమ్ చేయటం అంటే దగ్గరికి చూపించడమే. ఫ్లోరల్ డిజైన్లో ఇలా వస్తుందండి. ఫస్ట్ ఏమో ఫ్లోరల్ డిజైన్ బార్డర్ వస్తుంది, తర్వాత ఈ ఎలిఫెంట్ పైన రాజు ఉన్న బార్డర్ వస్తుంది. మిడిల్ పార్ట్ వచ్చేటప్పటికి ఫ్లోరల్ అయితే వస్తుంది. టోటల్గా ఎలా ఉంటుంది, ఓన్లీ 750 రూపీస్. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. 2 పిల్లో కవర్స్ కూడా వస్తాయి. ఓకేనా. నెక్స్ట్ కలెక్షన్ వచ్చేటప్పటికి మనకి ఎల్లో కలర్. ఈ అంబారీ పైన ఏనుగు మహారాజు డిజైన్లో ఎల్లో కలరు. ఇవేమో పిల్లో కవర్స్, ఇదొకటి. ఇందాక చూపించా కదా సేమ్ యాజ్ ఇట్ ఈస్గా. ఇది ఎల్లో కలరు, అదేమో రాయల్ బ్లూ కలర్ కాంబినేషన్ అనమాట. ఓన్లీ 750 రూపీస్. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. జైపూర్ కాటన్ ఫ్యాబ్రిక్, ఫుల్ వాషబుల్ అనమాట. ఓకే, మీకు ఏది కావాలంటే స్క్రీన్ షాట్ తీసి టైటిల్లో నెంబర్ అయితే ఇస్తాము. ఆ నెంబర్కి వాట్సాప్ మెసేజ్ చేసి బుక్ చేసుకోవచ్చు. 2 పిల్లో కవర్స్ ఇవి. ఓకేనా, ఇలా ఉంటుంది. నెక్స్ట్ లాస్ట్ది ఇది. నెక్స్ట్ది లాస్ట్ కలెక్షన్. నిదానంగా తీరా. ఇది లావెండర్ కలర్ కలెక్షన్. దీంట్లో కలర్స్ ఉన్నాయి, అవి కూడా చూపిస్తా. పిల్లో కవర్స్ చూడొచ్చు మీరు. ఇది ఒక పిల్లో కవరు, ఇది ఒక పిల్లో కవరు. 2 పిల్లో కవర్స్, 4 సైడ్స్ బార్డర్, మధ్యలో లావెండర్ కలర్ డిజైన్. వీటిలో ఇంకా ఒక 3 కలర్స్ అయితే వచ్చాయి, అవి కూడా చూపిస్తాను. ఇది టోటల్గా ఇలా ఉంటుంది. ఓన్లీ 750 రూపీస్. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్. ఓకే, ఇలా ఉంటుంది అనమాట. 4 సైడ్స్ బార్డర్ వచ్చి, మధ్యలో డిజైన్ వచ్చి ఓన్లీ 750 రూపీస్ మాత్రమే. ఓకే, ఇది డిజైను మీకు దగ్గరికి చూపిస్తాను. డిజైను ఓకే, ఇది కింద వచ్చేటప్పటికి ఇది ఒక బోర్డరు, మధ్యలో ఇది ఒక బోర్డరు, మధ్యలో ఇలా వస్తుంది మొత్తం. ఇదేమో లావెండర్ కలర్ అనమాట. ఇట్లా 2 పిల్లో కవర్స్ వస్తాయి. 750 కింగ్ సైజ్. దీంట్లో మనకి ఈ లావెండరు, ఇది బోర్డర్కి లావెండరు. మీరు బోర్డర్ కలర్ చూసుకోండి, మొత్తం ఒకేలా ఉంటుంది. ఇది వచ్చేటప్పటికి మనకి క్రీమ్ అనేది కామన్గా ఉంటుంది. ఇది వచ్చేటప్పటికి రాయల్ బ్లూకి పిస్తా గ్రీన్ కలర్ కాంబినేషన్. ఓకే, ఇలా. నెక్స్ట్ ఇది వచ్చేటప్పటికి రాయల్ బ్లూ కలర్ కాంబినేషను. ఈ బార్డర్ని బేస్ చేసుకొని మేము కూడా పార్సిల్ చేయటం అవుతుంది. ఎందుకంటే ఇదేమో పిస్తా గ్రీను, ఇది వచ్చేటప్పటికి రాయల్ బ్లూ కలరు, ఇది వచ్చేటప్పటికి లక్స్ గ్రీను. ఇట్లా మొత్తం 3 కలర్స్. ఓపెన్ చేసింది ఒకటేమో లావెండర్ కలర్. మొత్తం 4 కలర్స్. కింగ్ సైజు. ఓన్లీ 750 రూపీస్. ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగ్ అండి. ఓకేనా. ఇలాంటి మంచి మంచి వీడియోస్ కావాలి అనుకుంటే జయ కిచెన్ ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేసుకోండి. ఇంకా ఏంటంటే జయ డిజైనర్ స్టూడియో ఛానల్ కూడా మనదే. ఆ స్టూడియోలో కూడా మన ఈ టాప్స్ కలెక్షన్ అయితే పెడుతున్నాము. సో బుక్ చేసుకోవచ్చు మీరు అవి కూడాను. ఓకేనా. ఆఫర్ సేల్స్ అన్నీ కూడా జరుగుతూ ఉంటాయి, పార్టిసిపేట్ చేయొచ్చు. 2500 వరకు కూడా అయ్యారు సబ్స్క్రైబర్స్ జయ డిజైనర్ స్టూడియోకి. సో ఆ ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకొని 3000 సబ్స్క్రైబర్స్ అయితే కనుక ఆరిఫా బ్రాండ్వి కాస్ట్ టు కాస్ట్ సేల్ అయితే పెడతాను. ఓకేనా. సో జయ డిజైనర్ స్టూడియో ఆ ఛానల్ కూడా సబ్స్క్రైబ్ చేసుకోండి. సెర్చ్లో వస్తుంది. ఇన్ కేస్ సెర్చ్లో రాకపోతే కనుక లింక్ పెట్టమన్నా పెడతాము. లేదంటే కనుక లైవ్ వీడియోస్ ఉంటాయి కదా, నార్మల్గా ఇవి నార్మల్ వీడియో కదా, లైవ్ వీడియోలో కూడా మీకు డిస్క్రిప్షన్లో ఆ లింక్ అయితే ఉంటుంది. దాని ద్వారా కూడా సబ్స్క్రైబ్ చేసుకోవచ్చు. థ్యాంక్ యూ సో మచ్. బాయ్ బాయ్. ఇంకో వీడియో అయితే మీ ముందుకైతే వస్తాము. మీ జయ.